과연 이번에는 어떤 노래가 나오는지 지켜보시오. 나 재미 들렸어. 뭐 하나 꽂히면 되지. 중무로의 밤 지샘 나오시오. 야, 이 노래가 드디어 나왔어. 중무로의 밤 지샘님 나오세요. 중무로의 밤 이 노래 불러본 지가 한참이 돼서 멜로디가 가물가물하오. 목소리 쉬겠다. 안 되겠다. 자, 지샘님 나오세요. 중무로의 밤. 지샘님 안 계신 거 아니야? 설마 노래 신청해놓고? 아, 계시네요. 넵! 하셨습니다. 연기학원에 보내드려야 될 겁니다. 이성아님 갑자기 조사로 너무 짜증난다고. 네, 희승현 TV 유명인님 반갑습니다. 네, 요즘 연기 공부도 하시나 봐요. 해보고 싶어요. 그 뭐 드라마나 어디 그렇게 조연 같은 거 있죠. 이렇게 앉아가지고 아, 이 사람아 이리 와 앉아내 이런 거 있잖아. 그 뭐라 그러죠? 진짜 대사가 없겠죠. 처음 가면 초보자한테는 대사도 안 주겠죠. 지나가는 행인 뭐 이런 걸로 행인 17 뭐. 아니면 뭐 전쟁신 같으면 정이 막 들고 가다가 쓰러지는 거 뭐 이런 거 자리 하나 주겠죠. 처음 가면 그것도 몇 년 있어야 경력이 생겨야 이게 뭐 대사도 주고 그런다면서요. 중무로의 밤. 자, 지샘님 응답하셨기 때문에 이 노래 가물가물합니다. 멜로디 켜고 불러야 되겠다. 가보겠습니다. 아, 건달려가라고요? 아따, 저가 껄쩍지근한데? 전하, 고정하시와요. 이름이라도 물어볼걸. 가끔은 생각이 나네. 잊으려 했지만 그리워지네. 사랑한 적도 없는데 우연히 만났지만 내 마음 뺏겨버렸나. 돌아올 기약 없는 중무로의 밤 바람처럼 스쳐간 여자. 이거 멜로디가 기억이 잘 안 나네. 중무로에서 만났던 여인을 그리워하는 노래입니다. 가사가 재밌어요. 명함이라도 주고 올걸. 스치고 가버린 사람 치우려 했지만 그리워지네. 사랑한 적도 없는데 우연히 만났지만 내 마음 뺏겨버렸나. 돌아올 기약 없는 중무로의 바람처럼 스쳐간 여자. 우연히 만났지만 내 마음 뺏겨버렸나. 돌아올 기약 없는 중무로의 밤 바람처럼 스쳐간 여자.
충무로의 밤이었습니다. 네, 가수님 이름이 전문기라는 전문기라는 가수님의 노래 충무로의 밤이었습니다. 지샘님 감사해요. 자, 기억을 일깨우시고